So in today's session we are going to discuss about sequential circuits. Okay, so what is combinational circuit and what is sequential circuit? We know that combinational circuits output depends on present inputs only. అంటే combinational circuits లో ఏంటి అవుట్పుట్ అనేది ప్రెసెంట్ గా మీరు ఇచ్చే ఇన్పుట్స్ మీద డిపెండ్ అయ్యి మనకి అవుట్పుట్ అనేది జనరేట్ అవుతుంది. సో అది కాంబినేషనల్ సర్క్యూట్. సో మరి సీక్వెన్షియల్ సర్క్యూట్స్ లో వచ్చేసరికి మనకి అవుట్పుట్ అనేది స్టోర్ అవుతుంది. ఓకే, ఇట్ ఇంక్లూడ్స్ ఏ కాంబినేషనల్ లాజిక్ సర్క్యూట్ బ్లాక్ అలాంగ్ విత్ దట్ వీ హ్యావ్ ఏ మెమరీ ఎట్ ద అవుట్పుట్. ఓకే, అవుట్పుట్ లో ఏముంటుంది, మనకి మెమరీ అనే ఎలిమెంట్ అనేది ఉంటుంది. సో ఆ మెమరీ ఉండటం వల్ల ఏమవుతుంది, మనకి అవుట్పుట్ లో డేటా అనేది స్టోర్ అవుతుంది. అంటే ఇక్కడ మెమరీ వచ్చేసి మనకి సింగిల్ బిట్ డేటా అనేది స్టోర్ అవుతుంది. అండ్ ఫీడ్బ్యాక్ పాత్ అనేది ఉంటుంది. సో ఫీడ్బ్యాక్ పాత్ అంటే ఏంటి, అవుట్పుట్ నుంచి ఇన్పుట్ కి కనెక్ట్ అయి ఉంటుంది. దాన్ని మనము ఫీడ్బ్యాక్ పాత్ అంటాము. ఓకే, సో ఇన్ సీక్వెన్షియల్ సర్క్యూట్స్ అవుట్పుట్ డిపెండ్స్ ఆన్ ప్రజెంట్ ఇన్పుట్స్ అండ్ పాస్ట్ అవుట్పుట్. ఇక్కడ చూడండి, ఇన్పుట్ ఇస్తున్నాము అండ్ అవుట్పుట్ అనేది జనరేట్ అవుతుంది. ఆ వచ్చిన అవుట్పుట్ స్టోర్ అవుతుంది. స్టోర్ అయ్యి మళ్ళీ ఇన్పుట్ గా అప్లై అవుతుంది. కాబట్టి అంటే పాస్ట్ గా స్టోర్ అయ్యి ఉన్న వాల్యూ మీద ప్లస్ ప్రజెంట్ గా మీరు ఇచ్చే ఇన్పుట్ మీద డిపెండ్ అయ్యి మనకి నెక్స్ట్ స్టేట్ ఆఫ్ అవుట్పుట్ అనేది జనరేట్ అవుతుంది. సో దట్ ఈస్ నథింగ్ బట్ సీక్వెన్షియల్ సర్క్యూట్. దట్ ప్రీవియస్ అవుట్పుట్ ఆల్సో కాల్డ్ మనం ఏమంటాము అంటే ప్రజెంట్ స్టేట్ అని అంటాము. ఏమంటాము, ప్రజెంట్ స్టేట్. ఓకే, సో ఇన్ సీక్వెన్షియల్ సర్క్యూట్స్ అవుట్పుట్ డిపెండ్స్ ఆన్ present input and past history of the output. Okay, that is nothing but sequential circuits. Next, comparison between combinational circuit and sequential circuit. Okay, so we already discussed in combinational circuit output depends on present inputs only. And similarly in sequential circuits output depends on present input and past output, past history of the output. So ఆ రెండింటి మీద జనరేట్ అయ్యి నెక్స్ట్ స్టేట్ ఆఫ్ డిపెండ్ అయ్యి నెక్స్ట్ స్టేట్ ఆఫ్ అవుట్పుట్ ని జనరేట్ చేస్తుంది. సో ఇంకా డిఫరెన్స్ ఏంటి, మనకి ఇన్ కాంబినేషనల్ సర్క్యూట్ వి డజంట్ హ్యావ్ ఏ మెమరీ. ఓకే, బట్ ఇన్ సీక్వెన్షియల్ సర్క్యూట్స్ లో మనకి ఏముంటుంది, మెమరీ అనేది ఇంక్లూడ్ అయి ఉంటుంది అండ్ ఒక ఫీడ్బ్యాక్ పాత్ కూడా ఉంటుంది అవుట్పుట్ నుంచి ఇన్పుట్ కి. ఓకే, సో బోత్ కాంబినేషనల్ అండ్ సీక్వెన్షియల్ సర్క్యూట్స్ లో మనం సర్క్యూట్ యొక్క ఆపరేషన్ ని మనం ట్రూత్ టేబుల్ తో ఎక్స్ప్లెయిన్ చేస్తాము. బట్ ఇన్ సీక్వెన్షియల్ సర్క్యూట్స్ లో ట్రూత్ టేబుల్ తో పాటు టైమింగ్ డయాగ్రామ్ కూడా ఉంటుంది. ఆ టైమింగ్ డయాగ్రామ్ అనేది మనం అప్లై చేసే క్లాక్ సిగ్నల్ మీద డిపెండ్ అయి ఉంటుంది. ఓకే, సో మనకి కాంబినేషన్ సర్క్యూట్స్ ని ఈజీగా డిజైన్ చేయొచ్చమ్మా. బట్ సీక్వెన్షియల్ సర్క్యూట్స్ అనేవి లిటిల్ కాంప్లెక్స్ కంపేర్డ్ టు ద కాంబినేషనల్ సర్క్యూట్స్. ఓకే, సో ఎగ్జాంపుల్స్ చూడండి. కాంబినేషనల్ సర్క్యూట్స్ కి ఎగ్జాంపుల్స్ యాడర్స్, సబ్ట్రాక్టర్స్, ఎన్కోడర్స్, డీకోడర్స్, మల్టీప్లెక్సర్స్ అండ్ డీమల్టీప్లెక్సర్స్. అలానే సీక్వెన్షియల్ సర్క్యూట్స్ లో ఎగ్జాంపుల్స్ ఏంటి, ఫ్లిప్ ఫ్లాప్స్, కౌంటర్స్, రిజిస్టర్స్. ఇవన్నీ మనకి సీక్వెన్షియల్ సర్క్యూట్స్ కి ఎగ్జాంపుల్స్. ఓకే, so this is all about what is combinational circuit and what is sequential circuit. ఓకే, ఆ రెండింటి మధ్యలో కంపారిజన్ ఏంటి అనేది. ఓకే, అండ్ నెక్స్ట్ సీక్వెన్షియల్ సర్క్యూట్స్ లో బేసిక్ ఎలిమెంట్స్ వచ్చేసి మనకి లాచెస్, ఫ్లిప్ ఫ్లాప్స్. ఓకే, మనం వేసి ఫ్లిప్ ఫ్లాప్స్. సో ఈ లాచెస్ అండ్ ఫ్లిప్ ఫ్లాప్స్ అనేవి బేసిక్ ఎలిమెంట్స్ అమ్మా సీక్వెన్షియల్ సర్క్యూట్స్ ని డిజైన్ చేయటంలో. సో ఈ రెండు ఏంటి అంటే మనకి సింగిల్ బిట్ ని స్టోర్ చేసుకుంటాయి. ఓకే, సో యాక్చువల్ గా డిఫరెన్స్ ఏంటి, లాచెస్ కి ఫ్లిప్ ఫ్లాప్స్ కి డిఫరెన్స్ ఏంటి. సో హియర్ లాచెస్ ఆర్ asynchronous. Asynchronous means so here events can take place at any instant of time. Events అంటే ఏంటి, అవుట్పుట్స్ అనేవి జనరేట్ అవటం అనమాట.
సో లాచెస్ లో అవుట్పుట్స్ అనేవి ఎలా జనరేట్ అవుతుంది, మనకి ఇన్పుట్స్ చేంజ్ అయినప్పుడల్లా మనకి అవుట్పుట్ అనేది చేంజ్ అవుతూ ఉంటుంది. ఓకే, సో దట్ ఈస్ లాచెస్. బట్ ఇన్ ఫ్లిప్ ఫ్లాప్స్ సో మనకి అవుట్పుట్ ఎలా జనరేట్ అవుతుంది అంటే ఇన్పుట్స్ అనేవి క్లాక్ సిగ్నల్ తో సింక్రోనైజ్ అయినప్పుడు మాత్రమే మనకి ఫ్లిప్ ఫ్లాప్స్ లో అవుట్పుట్ అనేది జనరేట్ అవుతుంది. ఓకే, సో ఇన్ ఫ్లిప్ ఫ్లాప్స్ అవుట్పుట్ ఈజ్ జనరేటెడ్ when the inputs are synchronizing with the clock signal. ఓకే, క్లాక్ సిగ్నల్ తో సింక్రోనైజ్ అయినప్పుడు మాత్రమే మనకి ఫ్లిప్ ఫ్లాప్స్ లో అవుట్పుట్ అనేది జనరేట్ అవుతుంది. బట్ ఇక్కడ ఏంటి, లాచెస్ లో మనకి అవుట్పుట్ అనేది ఇన్పుట్స్ చేంజ్ అయినప్పుడల్లా మనకి అవుట్పుట్ అనేది చేంజ్ అవుతూ ఉంటుంది. ఓకే, సో హియర్ లాచెస్ ఆర్ అసింక్రోనస్ అండ్ ఫ్లిప్ ఫ్లాప్స్ ఆర్ సింక్రోనస్. సింక్రోనస్ అంటే ఏంటి అంటే ఇక్కడ క్లాక్ అనేది ప్రెసెంట్ అయి ఉంటుంది ఫ్లిప్ ఫ్లాప్స్ లో. లాచెస్ లో మనకి క్లాక్ అనేది ప్రెసెంట్ అయ్యి ఉండదు. ఓకే, సో మళ్ళీ లాచెస్ లో మనకి